定挺有意思的。 好，首先我们来关注一下何赛飞老师在网络上和网友的互动情况。 大家好，我是何赛飞。 魅力大家好，大家好， 请大家耐心地跟我唱。 何老师，我来模仿一下你。 我很喜欢张派，希望能够得到何老师的指点。 今天我觉得一下把我镇住了。啊，哇塞，这样的，我没想到这样形式，这样的一种气氛，这样一种形式。我叫李梦佳，今年刚刚毕业，在小百花实习，也开始了解张派，所以我先来挑战一下《貂蝉拜月》。何老师，希望有机会和你同台哦。 大家好，我是上海豫剧院的毕派小生丁小蛙。 大家好，我是来自上海的毕派小生。 我是来自北京的。哎呀，这边是好。啊，秋香姐姐呀。待归一枝梅芳，秋色秋头我想。杨柳香呀，红到仙居人间家。我做啊，你所走了一生，我到此冰红手可天香。红丝巧系有情人，月老助我做月上。小爷今日做宾人啊。我就秋香姐姐嘿哟哎呀。接下来进入合唱环节，有请何赛飞和胡猛佳为我们带来精彩的表演。有请丁小八和蒋丽倩为我们带来精彩的表演。 小爷堂内把话说，顷刻庭中闹声喧。采光冰莹皆谢动，万里不一风，合府姊妹都当起，爱的先生我当起用。世上姻缘要凭媒啊，真我却不得已献媒眷。姊妹们谈笑争先后，却不见秋香梅婵娟。时辰已到将退殿，不见秋香我心思乱，心思乱啊！哎呀，秋香怎么到这时候还没有来呀？哎呀，来呀，来啊！众人评理话堂堂，我冒险之后秋香，我即刻上前将她讲。不，情急为叫张灯下。不能管相府丫鬟貌不扬，管只管我说断无眼光。合府姊妹都点过，最后只有一秋香。啊，秋香姐姐呀，丹桂一枝满庭芳，羞得亲友透不香。娘子玉女下凡来呀，碰到仙界人间间。